네, 저렇게 누워서 침례를 받을 수 있기 때문에 네, 호흡이 기신 분들은 한 1분 이상 물에 잠겨 계실 수가 있습니다. 그래서 저희들이 죄가 많으신 분들은 오래 잠기고 싶다고 해서 진례탕을 한번 끝나고 시간 되시면 한번 보실 분들은 참고하시면 괜찮으실 것 같습니다. 저는 이제 장로교 출신으로 신앙생활하다가 우리 침례교가 가장 복음적이고 이상적인 것을 알고 침례교로 와서 96년도에 여의도 침례교회 부교육자로 오게 됐습니다. 이제 외국에서 잠시 공부하고 제가 베를린 지교회 담임으로 가서 개척하고 다시 새롭게 교회를 이렇게 세우고 나서 2012년에 이렇게 본교회로 부름을 받게 됐습니다. 어느덧 이렇게 8년 차가 됐습니다. 벌써 시간이 이렇게 빨리 지났네요. 참 부족한 제가 하나님의 은혜와 그 한기만 목사님의 은혜로 이렇게 이 자리에 설 수 있게 됐습니다. 네, 제가 부족하다 보니까 네, 교회 외에 신경 쓸 겨를도 없고 또 그리고 또 우리 한 목사님께서 워낙에 교회만 신경 쓰시다 보니까 제가 이대로서 또 이렇게 목사님 하시던 대로 또 해야 되는 그런 것들 때문에 좀 이렇게 밖에 많이 활동하지 못하는 것들에 대해서 이 자리를 빌어서 또 양해의 말씀도 드립니다. 오늘 주제가 침례교의 길을 묻다는데 보니까 미래와 우리 침례교 미래와 고민을 함께해온 우리 침례교 포럼이 너무나도 참 소중하고 제가 발제자는 아니지만 저도 이 제목을 제가 보면서 묻고 싶은 게 있더라고요. 좀 우울한 이야기일 수 있지만 뒤에 환영사도 있으시고 축사도 격려사도 있기 때문에 제가 용기를 내어서 이렇게 말씀을 드립니다. 이제 올해 저희 교회가 올해부터 서경 지방회로 새롭게 가입을 하게 되었습니다. 네, 이제 꼭 1년이 됐네요. 작년 6월에 저희가 사무처리를 통해서 지방회로 옮기기로 다 결의를 했습니다. 근데 이제 안타깝게도 저를 반대하는 장로님이 전 지방회장님한테 전화를 걸어가지고 이렇게 문제가 이제 시작이 돼서 아시겠지만 침례 신문에까지 광고까지 나오게 됐습니다. 저희는 저희 교회 규정과 규약과 지방의 규약대로 사무처리에 의해서 결정했음에도 불구하고 참 이런 그러한 힘든 시간들을 제가 보내게 이제 되었습니다. 참 안타까웠는데요. 그런 과정에서 우리 침례 신문이 이 자리를 빌어서 말씀드리지만 확인되지 않은 사실을 저렇게 광고로 막 내도 되는가 뭐 이런 생각도 들었고요. 우리 교회가 이제 반응을 안 하니까 우리 장로님들에게 막 전부 다 이 신문을 빨간 줄 쳐가지고 다 보냈습니다. 네, 유령단체 이름으로 해가지고 우편 발송까지 다 하고 그래서 이제 그런 일들을 지난 1년 동안 저희 교회가 겪어오면서 성도님들이야 좀 이해가 됩니다. 우리 목사님들도 마찬가지라고 생각되는데 성도님들이 다 찬성하지 않지 않습니까? 만장일치로 다 찬성하는 교회는 없을 거다 생각이 드는데 어떻게 같은 지방의 목회자들께서 그 잘못된 성도를 좀 바로 잡아 주셔야지 그분 이야기 믿고 이렇게 같은 목회자를 공격할 수가 있는가 좀 이해가 안 되더라고요. 그래서 저는 이런 문제가 우리 교회만의 문제라고는 생각하지 않고 이미 그런 문제들을 다 겪으셨고 또 앞으로 이런 문제가 생길 수도 있다. 그래서 이 자리에서 제가 고민하다가 용기를 내서 말씀드리는 겁니다. 내부적으로는 이 문제의 근원이 저희가 호칭 장로를 용납하면서부터 생긴 문제라고 생각합니다. 감히 개척 목사님 때는 상상할 수도 없는 일인데 제가 이제 2대 목회자가 되고 3대 목회자가 되다 보니까 얼마든지 이 장로교회 폐단이 이제 저희 교회도 나타난 첫 사례고요. 앞으로도 나타날 수가 있다. 그래서 우리 침례교 포럼을 통해서 이런 앞으로 우리 침례교 정체성을 어떻게 지켜가야 될지 우리 존경하는 목사님들의 지혜도 구하고 이런 문제들을 다시는 이런 일이 생기지 않도록 해나가야 되지 않을까 그런 생각들을 해보게 됩니다. 저희가 베를린 지교에서도 이 문제를 일으켜서 좀 힘들었고요. 또 작년 크리스마스 이브 때는 제가 협박 편지까지 또 받았습니다. 그래서 횡령죄로 저를 고소한다. 그래서 그 변호사 사무실에 나갔더니 다름 아니라 이제 저희 교회 부교육자였습니다. 저희 교회 부교육자로 55세 정년이 돼서 침례병원에 이제 3년간 원목의 자리도 마련해드리고 그렇게 많은 혜택들을 이 자리에서 다 일일이 말씀 못 드리지만 그렇게 다 해드렸는데 이제 지원 3년이 끝나니까
이제 본인이 생각할 때는 이게 약점이다 생각하는 것 같아요. 제 약점이기 때문에 이걸 가지고 저를 협박하면 한 몇 년간 더 연장을 받을 수 있겠다 이렇게 생각을 한 것 같습니다. 그래서 안 되니까 이제 저를 고소하겠다 그랬는데 다행히 제가 그걸 다 계좌로 이체해놔가지고 증거가 있어서 은행에 가가지고 이 개인정보를 다 떼다가 소명을 해서 했길래 망정이지, 만약 제가 이때 증명하지 못했으면 저는 이 자리에 이제 서 있을 수도 없는 그런 어려운 상황이 얼마 전까지만 해도 있었습니다. 지금이야 제가 이게 이제 정리돼서 웃으면서 말씀드릴 수 있는 건데요. 지난 1년 동안 돌이켜보면 제가 우리 친예신문에도 이렇게 참 광고도 나오고 변호사 사무실도 가보고 이게 목회인가 할 정도로 자괴감이 들었습니다. 그래서 이 자리가 이런 자리인가 하는 것들을 하면서 지금은 이제 다 정리가 돼서 저희가 새로운 지방에서 좀 새롭게 이제 그동안은 저희가 해외 선교에만 주력해 왔지만 이제 국내에 우리가 미자립교회와 함께 가야 되지 않겠습니까? 그래서 저희가 특별히 개척하기 어려운 때라고 말하는데 정말 어려운 목회자들을 돕기 위해서 저희가 지난번에 지원 광고를 2번에 걸쳐서 냈습니다. 그런데도 사실 아직까지 찾지를 못하고 있습니다. 물론 이제 개척하기에 2억이라는 돈이 작은 돈이지만 저희는 저희 출신과 전혀 상관없이 정말 소명을 가지고 어려운 지역에 사는 목회자들을 돕겠다 그랬는데 아직까지도 이 지원자를 못 찾고 있습니다. 여러분도 좀 지원자들이 좀 적정한 사람들이 있으시면 적임자들 추천도 해주시고, 그렇게 해서 우리 교회가 이렇게 새롭게 개척과 또 국내 미자립을 위해서 새로운 지방에서 시작하는 이 비전들을 잘 이뤄갈 수 있도록 저희가 기도하고 있습니다. 우리 교단 안에서 함께 가는 우리 여의도 침례교회가 되기를 소망하고 있습니다. 존경하는 우리 침례교 목사님들, 여러 목사님들, 선배님들, 목사님들께서도 함께 기도해 주시고 저희가 이 사명을 잘 감당할 수 있도록 격려를 부탁드립니다. 지난 1년 동안 참 이렇게 어이없는 소모전으로 심신이 나약해져가지고 참 많이 힘든 상황이었고요. 참 창피해서 어디 성도님들에게 말할 수 없는 이런 고민을, 창피해서 어디 성도님들에게 말할 수 있겠습니까? 참 그런 가운데 제가 한 2주 전에 예배 마치고 저희 교회 관계된 이제 전도사님이 목사 안수 때문에 제가 마지막 축도가 있어서 참석하게 됐습니다. 그래서 그 마지막 그 순서 중에 그 서약을 이렇게 하시는데 그 서약의 내용 중에 어떤 핍박이 있더라도 사명을 감당하기 위해 서약하는가. 그게 제가 그 서약을 들으면서 너무 은혜를 받은 거예요. 그동안 힘든 일 때문에 목회가 이렇게까지 참 저를 공격하는 사람이 스님이 아니라 스님이 불신자들이 아니라 어떻게 함께하는 목회자들이 이럴 수 있는가라는 자괴감에 빠져 있는데, 제가 서약할 때 이 서약은 기억이 안 납니다. 다 잊어버려서 그랬던지. 그런데 분명히 그 서약 내용은 똑같은 내용이 있을 거란 말이죠. 그렇지. 이렇게 힘들고 핍박이 있다 할지라도 주의 길을 가겠다고 아멘. 서약을 했는데, 제가 그때 그러면서 목회가 꽃길이 아니라는 것, 이렇게 주님과 함께 가는 이 길에 어려움과 핍박이 있을지라도 가겠다고 서약을 했다는 것을 기억하면서 다시 한번 하나님 앞에서 마음을 추스리는 계기가 됐습니다. 아멘. 그러면서 오늘 본문에 베드로전서 5장 1절과 4절 말씀을 마지막으로 말씀을 드리고 말씀을 정리하겠습니다. 너희 중에 장로들에게 권하노니 나는 함께 장로된 자요 그리스도 고난의 증인이요